एषोऽति चपलो दैत्यां बाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम्। एषोऽति चपलो दैत्यां बाल्येऽपि नाशयत्यहो। अग्रे किं कर्म कर्तेति न जाने मुनिसत्तम्। दैत्या नानाविधा दुष्टा साधु देवद्रुम कला। अतोऽस्य कण्ठे किञ्चित् रक्षां संवक्तुमर्हसि। ध्यायेत् सिंहगतं विनायकममुम् दिग्बाहुं मध्ये युगि त्रेतायां मयूरवाहनम् षड्बाहुकं सिद्धिदम्। ఈ ద్వాపరే తు గజాననం యుగభుజం రక్తాంగరాగం విభుం తుల్యే ద్విభుజం సితాంగరుచిరం సర్వార్థదం సర్వదా. వినాయక శిఖాం పాతు పరమాత్మా పరాత్పరః అతి సుందర కాయస్తు మస్తకం సుమహోత్కటా. లలాటం కశ్యపా పాతు భ్రూయుం మహోదరా. నయనే బాలచంద్రస్తు గజాస్యస్థోష్టపల్లవౌ. జిహ్వాం పాతు గజక్రీడశ్చుబుకం గిరిజాసుత. వాచం వినాయక పాతు దంతాం రక్షతు దుర్ముఖ. లలాటం కశ్యపాయిస్థు నాసికాం చింతితార్థద. గణేశస్తు ముఖం పాతు కంఠం పాతు గణాధిపః. స్కంధం పాతు గజస్కంధః స్తనే విఘ్న వినాశనః. హృదయం గణనాథస్తు హేరంబో జఠరం మహాతిరా. గదాధర పాతు పాశో పృష్ఠం విఘ్నహర శుభ. లింగం గుహ్యం సదా పాతు వక్రతుండో మహాబల. గజక్రీడో జాను ఊరు మంగళ కీర్తిమాన్. ఏకదంతో మహాబుద్ధి పాదగుల్ఫౌ సదావతు. క్షిప్ర ప్రసాదనో బాహు పాణి ఆశా ప్రపూరక. అంగుళిశ్చ నఖాం పాతు పద్మహస్తో వినాశన. సర్వాంగాని మయూరేషు విశ్వవ్యాపి సదావతు. అనుత్తమపి స్థానం ధూమకేతు సదావతు. ఆమోదస్త్వగ్రతః పాతు ప్రమోద పృష్ఠతోవతు. ప్రాచ్యాం రక్షతు బుద్ధిశ ఆగ్నేయాం సిద్ధిదాయక గజకర్ణక. దక్షిణస్యాం మా పుత్రో నైరుత్యాం తు గణేశ్వరః. ప్రతీచాం విఘ్నహర్తా వాయవ్యాం గజకర్ణక. కౌబేర్యాం నిధిప పాయాదీశాన్యా విషనందన. దివావ్యాదేకదంతస్తు రాత్రౌ సంధ్యాసు యజ్ఞహృత. రాక్షసాసుర కాల గ్రహభూత పిశాచక పాశాంకుశధరః పాతు రజసత్వతమస్మృతి. జ్ఞానం ధర్మం చ లక్ష్మీ చ లజ్జం కీర్తిం తథా కులు. వపుర్ధనం చ ధాన్యం చ గృహ్ణాసుతాం సఖీ. సర్వాయుధ పౌత్రాన్ మయూరేషు వతాత్ సదా. కపిలో జానుకం పాతు గజాశ్వాన్ వికటోవతు. భోజపత్రే లిఖిత్వేదం యః కంఠే ధారయేత్ సుధీ. న భయం జాయతే తస్య యక్ష రక్ష పిశాచక. త్రిసంధ్యం జపతేనస్తు వజ్రసారతను భవేత్. యాత్రాకాలే పఠేద్యస్తు నిర్విఘ్నేన ఫలం లభేత్. యుద్ధకాలే పఠేద్యస్తు. विजयं चाप्नुयात् ध्रुवम्। मारणोच्चाटनाकर्षस्तम्भमोहनकर्मणि। गजक्रीडोजादु जङ्गूरु मङ्गलकीर्ति मुद्गलाय चक्रेनाथ माण्डव्याय महाश्रये। महिंसप्राह कृपया कवचं सर्वसिद्धिदं न देयं भक्तिहीनाय देयं श्रद्धावते शुभम्। क्षमेणास्य कृता रक्षा न बाधास्य भवेत् याचित् राक्षसासुरभेतालदैत्यदानवसंभवाः। इति श्रीगणेश पुराणे श्रीगणेश कवचं सम्पूर्णम्। दक्षिणस्यां मा पुत्रो नैऋत्यां तु गणेश्वर प्रतीच्यां विघ्नहर्तायां वायव्यां गजकर्णक कुबेर्यां विधिपत्तायादेशान्यां विषमन्दन दिवाव्यादेकदन्तस्तु रात्रौ सन्ध्यासु यविघ्नः। राक्षसासुरभेतालग्रहभूतपिशाचका पाशाङ्कुशधर पातु रजः सत्त्वतमस्मृतिः। ज्ञानं धर्मं च लक्ष्मीं च लज्जां कीर्तिं तथा कुलु वपुर्धनं च धान्यं च गृहदारासुतां सखी। सर्वायुधधरः पौत्रान् मयूरेशो वतात् सदा कपिलो जानुकं पातु गजाश्वां विगतो धूम्।